อบครัว ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จุ่งได้บังเกิดขึ้นมีแก่ต้านสาธุชน พุทธบริษัทตังหลายตี้ได้สดับฮับฟัง สาระธรรมเสียงธรรมวัดสลีโสดาพระอารามหลวง จังหวัดเจียงใหม่ เมื่อค่ำยามเย็นตะวานี้ บ่ได้มาออกอากาศ ไปธุระตี้คลินิก เนื่องจากบ่สบาย ปวดตี้ขา ตี้แข้ง ตี้เท้า ก็เลยบ่ได้มาออกอากาศมา ก็ค่ำไป ไปฉีดยาก็หายดีขึ้นมา วันนี้ก็มีพลังมีแฮงตี้ได้มาออกอากาศพบปะกับปี้น้องต้านคนฟังตังหลาย เป๋นวันศีล เดือน 12 ดับ 14 ค่ำ มาวันนี้ก็จะได้ปาศรัทธาญาติโยมตังหลาย ได้ไหว้พระนบธรรม เอาธรรมมาเตสนา เป๋นบรรยากาศของวันศีล วันพระ วันธรรมัสสวนะ ตี้เฮาควรจะได้สดับฮับฟัง เป๋นก๋านปู๋จาในคุณพระ แก้วเจ้าตังสามประก๋าน ในพระธรรมเตสนา อานิสงส์ธรรม อานิสงส์ตานผ้าจ๋ำนำวัสสา เรื่องราวมันจะเป๋นอย่างใด ก็จะเจิญป้อแม่ศรัทธาได้สดับฮับฟังสืบไป ก็จะได้ไหว้พระ ไหว้รัตนะแก้วเจ้าสามประก๋าน หื้อศรัทธาญาติโยมได้สดับฮับฟังในวันพระวันศีล วันนี้ก็มีข้าวตอกดอกไม้ลำเตียน เฮาปู๋จา อานิสงส์ตานผ้าจ๋ำนำวัสสา เรื่องราวมันจะเป๋นอย่างใด ธรรมเตสนาปื๊นเมืองเหนือก็ก้อยฮับฟังกั๋นสักกำเนาะ อิมินา สักการะนะ ตัง พุทธัง อะภิปูชยามะ อิมินา สักการะนะ ตัง ธัมมัง อะภิปูชยามะ อิมินา สักการะนะ ตัง สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมาเลย มหาพรหม ต๋นเป๋นใหญ่ในฟากฟ้า จื้อสหัมปติ ต้านก็มาไหว้นาลงมาสู่โลกโลกี กระตำอัญจุลีขับไหว้ แต่พระศาสดา แก่นไท้ยอดใหญ่ญาณ ว่าสัตว์ในโลกสงสารลุ่มใต้ อันได้อบรมกุศลไว้ ก็หากยังมี ขอเจิญพระมุนี จงมีพระกรุณาไปโปรดเตสนาธรรม ผูกวิเศษดวงรุ่งโรจน์ เปื้อสงเคราะห์หมู่ประชา ของลูกศิษย์พระศรัทธาต๋นผันแผ้ว นั่งธรรมาสน์แก้วอาสนะ อันได้เตสนาธรรมะ โผดปันมหามูลศรัทธา อันอยู่ถ้าดาฟัง อาราธนังกะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทังโข ภะคะวา สาวัตถิยัง วิหารันโต เจตะวันเน อนาถาปิณฑิกา ปิณฑิสสะ อารามเม มานะวัง อารัพภะ กะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันได้ตังโสตะผสาท หูดาฟังรสธรรมเตสนา อันเลิศแล้วยิ่งอุตตมะ มิ่งกองดี อันพระมุนีเตสนาไว้ อันตังโข ภะคะวา ยังมีในกาละคาบนึ่งไส้ พระเงาไท้สัพพัญญู ต๋นเป๋นครูเก๊าเงา ยังไปเข้าสู่นิพพานอยู่ สำราญยังจอดในห้องยอดอาราม อันเรืองงามใหญ่กว้าง จื้อกล่าวอ้างว่าเจตวัน ฝูงคนหันใจ๋จื้นตุ๊กข์หลายหมื่นหลายหมื่นหายหนี อันเศรษฐีผู้ใหญ่จื้อว่าอนาถาปิณฑิกะมหาเศรษฐี สละเข้าของมีบ่โหด 50 โกฏเป๋นไม้ สร้างเอาถวายยกยื่น โดยใจ๋จื้นจมบาน แต่พระจินมารเก๊าเงา ตังพระภิกขุเจ้าอยู่นอกโขงเมืองกว้าง นามกล่าวอ้างนครสาวัตถี ยามนั้นยังมีจายหนุ่มนาเจยจุ่มนาวา อยู่ในรัฐาวาสาวัตถี เมืองใหญ่มีศรัทธาอย่างเจื้อ บ่หน่ายเบื่อกองบุญ ใจ๋จูหนุนบ่ก๋าย ศรัทธาบ่หน่ายเลื่อมใส กุณาพระรัตนตรัยแก้วเจ้า จุก้ำเจ๊าวันยาม ปาสาโต ก็มีศรัทธาตกแต่งซ้อมกั๋นว่าพร้อมแล้วเล่า ก็น้อมนำมายังปริวารสองประก๋าน เปื้อจักหื้อตานตอด ยังผายอดวัสสา มานวาจายหนุ่มผู้นั้นก็ถือเอาของตานตังมวล ไปตอดไว้ในศาลาก็มีแล กัสสโป เถโร ในกาละนั้นพระมหากัสสปะเถรเจ้าก็แอ่วจะเดินไปปิณฑบาตข้าว เป๋นฮีตกองเก่าแห่งอริยะเจ้าตังหลาย ก็จะเดินเข้าไปลอดศาลาตี้นั้น จีวรัง ติสวา ก็หันผ้าจีวระ อันมานวาจายผู้นั้นเอาตอดตุ้มไว้ มหากัสสปะก็ผาลบจักอธิษฐานเอาเป๋นผ้าปังสุกุล จึงกล่าวว่า อัสสามิโก อันว่าผ้ากับตังวัตถุตังมวลฝูงนี้ หาผู้รักษาเป๋นเจ้าของบ่ได้ ควรกูอธิษฐาน เป๋นผ้าปังสุกุล อัตตยะมหาเถระเจ้า ก็ถือเอาไปสู่ตี้อยู่แห่งต๋นแล้ว เจ้าก็ภาวนา กรรมฐานและวิปัสสนากรรมฐาน ลำเปิงพุทธคุณ ธรรมคุณ สังฆคุณ ก็มีหั้นแล เอกัสสมิง ติวะเส มานโว วัตถุง กาเหตุวา ยังมีในวันนึ่ง มานวาจายผู้นั้นกั๋นเถิง วันอุโปสถศีลมาลอดแล้ว ก็ถือข้าวตอกดอกไม้ลำเตียน เข้ามาสู่ตี้ฟังธรรมเตสนาแห่งพระพุทธเจ้า ด้วยใจ๋ศรัทธาจมจื้นยินดี และนั่งเจียรจากำด้วยเจ้าภิกขุตังหลาย ครั้นเถิงยามค่ำตะวันตกต่ำลับดอยไป ก็หนีไปสู่ในตี้อยู่เรือนต๋น ในขณะเมื่อมานวาจายหนุ่มไปสู่ในละแวกก๋างตาง ก็หันใส่ขุมคำบุกบุ่นออกมาแต่แผ่นดิน จายผู้นั้นก็ขนเอาเมือไว้ในเรือนแห่งต๋น ก็มีแลนา สัตตเม กั๋นเถิงวันเจ็ดปายหน้า มานวาเจ้าผู้นั้นก็มาเถิง เอาขันข้าวตอกดอกไม้ลำเตียน ก็เข้าไปสู่ฟังธรรมเตสนาแห่งพระพุทธเจ้า กั๋นว่าฟังแล้วเล่า ก็คืนเมือสู่เรือนแห่งต๋น ซ้ำได้ไหคำแถมไหนึ่ง ก็ด้วยผลานิสงส์อันได้หื้อผ้าปังสุกุลเป๋นตาน ก็มีวันนั้นแล ภควา ว่าพระพุทธเจ้าก็กล่าวว่า มานวา ดูกรามานวา จายตวงอันว่าต้านได้หื้อผ้าปังสุกุลเป๋นตานแล้ว บ่ได้หื้อไหคำแสนนึ่ง บ่เต้าจักมีในกาละบัดนี้สิ่งเดียว ปุพเพปิ ในกาละเมื่อก่อนก็ยังห่อนเกยมี ก็ยังมีกระตุ่มปีกผู้นึ่ง ก็ได้หื้อผ้าปังสุกุลเป๋นตาน ก็ได้แสนไห ก็ได้แสนไหสันเดียวกั๋น ก็ด้วยอานิสงส์อันได้หื้อผ้าปังสุกุลเป๋นตานนั้นแล ในเมื่อออกวัสสาแล้วดังอั้น ส่วนว่ากระตุ่มปีกผู้นั้นก็มีใจ๋ศรัทธาจมจื้น เปื้อจักยกยื่นหื้อผ้าวัสสาเป๋นตาน ก็มาจักจวนญาติกาปี้น้อง เปื้อนป๊องมิตรสหายลูกหลานหลาย ปงเผ่าตังภริยาเจ้าเมียฮักแห่งตน จุคนคนใหญ่น้อยก็มีใจ๋ใฝ่ห้อยยินดี ส่วนญาติกาปี้น้อง ตังเปื้อนป๊องลูกหลานแห่งกระตุ่มปีกผู้นั้นก็มีใจ๋ศรัทธา เปื้อจักหื้อตาน จักจวนญาติกาสัมพันธาวงศาปี้น้องตังภริยาแห่งใผมันก็มีใจ๋ศรัทธาจมจื้นยินดี อันได้หื้อผ้าวัสสาเป๋นตานว่าอั้น ลางพ่องก็หาได้ผ้าขาวละคนละผืน แล้วก็พร้อมกั๋นมาหยิบหื้อเป๋นผ้าสังฆาติ ลางพ่องก็หยิบหื้อเป๋นผ้าอุตราสังฆัง คือผ้าเอก ลางพ่องก็มาแป๋งหื้อเป๋นอันตราวาสกัง คือว่าผ้าสบง ลางพ่องก็มาแป๋งหื้อเป๋นผ้ากัมปล ลางพ่องก็มาหยิบย้อมหื้อเป๋นสีเหลืองคักดีงาม ลางพ่องก็มาตกแต่งโภชนะอาหาร ลางพ่องก็หาได้บริขารต๋ามแต่อันหาได้ โดยบริสุทธิ์หมดใสแห่งใผมันจุคนคนในขณะยามนั้นเล่า ก็เป๋นวันอุโบสถศีลเดือนเป็ง เขาก็พร้อมกั๋นน้อมไปถวายเป๋นตานแก่พระจินมาร พระพุทธเจ้า พระสัทธรรมเจ้า ภิกขุสังฆะเจ้า ต๋นจ๋ำวัสสาในอาวาสตี้นั้นแล้วก็พร้อมกั๋นอุทิศหยาดน้ำหมายตานตังผาถนา เอาต๋ามใจ๋ใผมักแห่งต๋นกั๋นบัวละมวลแล้วเล่า ก็หนีคืนเมือสู่เฮือนเก่าแห่งต๋นก็มีวันนั้นแล อัฏฐังโข ยามนั้นพระพุทธเจ้ากับตังภิกขุสังฆะเจ้าตังหลาย ก็อธิษฐานเอาผ้าจ๋ำนำวัสสากล่าวอนุโมทนา ว่า อิมินา สัพพะทานัง ดังนี้เป๋นต้น กันว่ากำมักกำผาถนา แห่งอุปาสกะอุปาสิกาตังหลาย โดยประก๋านสันใดดังอั้น สมิจฉันตุ จงหื้อสมฤทธี บัวละมวลจุเยื่อง จุประก๋านจุ่งจักมี แก่สู่ต้านตังหลายแด่เต๊อะ ว่าอั้นแล้วต๋นแก้วตังหลายก็บัวละโภคต๋ามวินัยกองวัตรแห่งต๋นแล้วก็เอากั๋น อยู่กระตำเปียรเมตต๋าภาวนา ยังวิปัสสนาไปจะใจ๋ บ่นานเต้าใด ภิกขุต๋นยังไปได้เถิงอรหันตา ก็ลวดได้เถิงอรหันตากำโดยปฏิสัมภิทาตังสี่บัวละมวล จุต๋นจุองค์ก็มีวันนั้นแลนา โส กะตุมภิโก ส่วนกะตุมปีกผู้นั้นก็กึ๊ดใจ๋รอดยังของตานแห่งต๋นอันได้อุทิศหยาดน้ำหมายตานไปแล้ว ก็มีใจ๋ผ่องแผ้วยินดีอยู่คืนวันก็มีแล ส่วนของตานตังมวล ก็เป๋นอันผาเสริฐกว้างขวางมากนัก ก็มีผลาอานิสงส์อันกว้างขวางสันเดียวดังนี้แล ในเมื่อกะตุมปีกผู้นั้น จุติต๋ายจากมนุษย์โลกเมืองคน ก็เอาต๋นเมื่อเกิดในห้องฟ้าเลิศ ตาวติงสาสวรรคเตวโลก เป๋ เกิดเป๋นเตวบุตรต๋นผาเสริฐยิ่งกว่าเตวบุตรตังหลาย หากมีตุริยนนที เสียงวอนดีสงเสพจุคืนวัน มีหมู่นางฟ้ามาขับฟ้อนสงเสพอยู่แวดล้อม อ้อมเป๋นปริวาร ก็มีประมาณว่าได้แสนต๋นเจ้าอยู่เสวยผลทิพตามกุลตังห้า อยู่ในจั๊นฟ้าตาวติงสาสวรรคเตวโลกตี้นั้น นานประมาณว่าได้ปันปี๋ติ๊บ กั๋นว่าเสี้ยงอายุแห่งต๋นแล้ว ได้เสวยผลเป๋นเตวบุตรแล้ว ก็กราดแกล้วลงมาสู่เมืองมนุษย์สาลุ่มใต้ ก็จักได้ไปเกิดในเมืองคน จักได้เสวยผลเกิดเป๋นคนวิเศษในห้องเขตขกูล พญาจักรวรรดิราชมียศอาจลือจา ผาบอาณาทวีปตังสี่ มีทวีปน้อยได้ 4000 เป๋นทรา โส ราจา อันว่าพญาจักรวรรดิราช ทรงยศอาจนักหนา มีนางแสนหนุ่มกัญญาหนุ่มเนา อยู่แวดเฝ้าลวงหลาย บ่ขาดสายสักเตื้อ บ่อิ่มเบื่อในกามกุล นางกัญญา มี 16,000 นาง อ้อมเป๋นปริวาร ตุริยนนทีคานด้วยประก๋านสงเสพอยู่ตุ๊กเขตวันยาม โภชนะอาหารหลายเยื่อง สรรพเครื่องปุญจายุตั้งได้ เสวยสัมปติสุขต๋ามใจ๋มักใฝ่แห่งต๋นจุวันจุยาม ก็ด้วยผลานิสงส์ อันได้หื้อผ้าวัสสาและผ้าปังสุกุลเป๋นตานแก่ภิกขุสังฆเจ้า มีพระพุทธเจ้าเป๋นประธาน ในกาละเมื่อเกิดในจาติปางก่อนก็มีแล พระพุทธเจ้าก็เตสนาว่าดังนี้ จักกวัตติราชา หุตวา นิธิกุมภิยัง กุมภัง หริตัง จาตะกัง มหัพพลัง ดังนี้เป๋นต้น จักกวัตติราชา อันว่าพญาจักกวัตติราชต๋นนั้น หุตวา ก็ได้เป๋นใหญ่แก่ไพร่ไตเจ้าเมืองตังหลาย อันว่าไหเงินไหคำ ก็บุออกมาจากทิศตังสี่แจ่ง ปราสาทแห่งพญาจักกวัตติราชต๋นนั้น มหัพพลัง ก็โดยผละอานิสงส์ อันได้หื้อตานตอดผ้าปังสุกุล และหื้อได้ผ้าวัสสา เป๋นตานในกาละเมื่อก่อน บุญอันนั้นติดส่อนต๋ามมา ได้เกิดเป๋นพญาจักรวรรดิในจาตินี้ โสราจารย์ว่าพญาต๋นนั้นก็มีเสนาสี่จ๋ำปวก คือว่า เสนาจ๊าง เสนาม้า เสนารถ เสนาเตียวตี๋น เขาก็พร้อมกั๋นมาแวดล้อมแหนแห่อ้อมเป๋นบริวาร ในยะกาละนั้นพระเจ้าจักรวรรดิราช ตรงยศอาจลือจา ผาบอาณาโลกกว้าง ต้าวประกอบโดยลักษณะต๋น อันล้วนถ้วนเล้างาม จุประก๋านเป๋นอันประเสริฐกว่าต้าวพญาตังหลายในโลกนี้แล เตนะวุตตัง เหตุดังอั้นพระพุทธเจ้าจึงเตสนาสรรเสริญว่า มีผละอานิสงส์อันมากนัก คือประกอบไปโดยจ๊างแก้ว ม้าแก้ว เสนาแก้ว รถแก้ว นางแก้ว ลูกแก้ว สัมปัตติแก้ว อันเกิดมาแล้วกับต๋น เครื่องประดับประดา อาการณาแก้วแหวนแสนสิ่ง ก็ต๋ามใจ๋ยิ่งจุอัน ก็โดยผละอานิสงส์ ได้หื้อตานยังผ้าวัสสา กั๋นว่าพญาจักรวรรดิเสี้ยงอายุต๋ายไป ก็จักได้ไปเกิดในห้องจั๊นฟ้าตุสิดา เป๋นเตวบุตร เตวบุตรใสส่องอยู่ในห้องวิมานคำ ก็มีผาสาทสูงได้ 17 โยจนะ กณนาประดับประดา ด้วยคำเจ็ดประก๋าน แล้วด้วยคำตังมวล ดูรุ่งเรืองงาม มีนางฟ้าตังหลาย ได้ 6,000 นาง หากมาแวดล้อมอ้อมเป๋นบริวาร เอากั๋นมาทรงเสพจุวันยาม ก็มีวันนั้นแล ปุคคละหญิงจายตังหลายได้เกิดมา ปบพุทธศาสนาแห่งพระพุทธเจ้า ควรหื้อตานรักษาศีลห้าศีลแปด ได้กดแขวดกับต๋น ก็จักได้ป๊นจากตุ๊กข์ในอบายตังสี่ มีนรกเป๋นต้น มักว่าบ่ได้ไปสู่ตี้ร้ายสัพพวชาติ ปุคคละหญิงจายตังหลายควรหื้อตาน ผ้าจีวระ ผ้าสังฆาฏิ และผ้าปังสุกุลเป๋นตาน โดยใจ๋ใสจมจื้นยินดี เมื่อยังเป๋นคนนี้เต๊อะ พระพุทธเจ้าจึงกล่าวว่า อายุ วัณณัง สุขัง พลัง โหติ สัมปันโน ปัญญา พลัง มหาเตจัง มหัพพลัง จักมีลาภะสมภาร มีอายุมั่นยืนยาว มีรูปนมพรรณ โสมนมพรรณ วรรณะอันเร้างาม มีผญาปั๋ญญาอันเฉลียวฉลาด ฮู้ยังปิฎกะตังสามอันจักมี รูปอันงามถูกเนื้อเปิงใจ๋แก่คนและเตวดาตังหลายมากนัก ก็จักได้เสวยผลาบุญอันประเสริฐ สิริสัมปัตติเลิศต๋ามใจ๋ จุอันบ่อยากจะแลนา เตสนาปริโยสเน สาธิกา ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าเต้านี้ ส่วนปริษัทตังสี่ มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกาตังหลาย ลางพ่องก็ได้เถิงธรรมะอันวิเศษ มีประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาเมื่อก่อน ก็มีวันนั้นแลนา นิฏฐิตา กิริยาอันเตสนาแห่งห้องอานิสงส์ ธรรมเตสนาอานิสงส์ อันหื้อผ้าจ๋ำนำวัสสาเป๋นตาน ก็บังคมสมเร็จเสด็จ สาธุ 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 ก็ได้ฟังพระราชธรรมเตสนา อานิสงส์ผ้าจ๋ำนำวัสสาจบไป ก็ขอหื้อเป๋นบุญกุศลในวันนี้เป๋นวันศีลวันพระ หื้อมหามูลศรัทธาตังหลายได้อยู่เย็นเป๋นสุขกั๋นจุผู้จุคน ได้เตจะพระนาบุญกุศล อันได้ปู๋จาตานในวันศีลวันพระวันนี้ ก็ขอหื้อต้านตังหลายได้ประกอบไปด้วยปอนตังสี่ประก๋าน แห่งองค์ สลี สัพพัญญู พระพุทธเจ้า คือว่าอายุ วรรณะ สุขะ พละ บริพาร ธนสารสมบัติ ปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนา แห่งเจ้ามูลศรัทธาตังหลายตังมวลตี้ได้ฮับน้ำฟังธรรม ในวันศีลเดือน 12 เหนือลง 8 ค่ำ ในวันนี้ พุทโธ อันว่าพระพุทธเจ้า มังคละสัมพุทโธ ต๋นผ่านเผ้ามิ่งมงคล สัมพุทโธ ต๋นตรัสรู้มหาผล สัพพัญญูตญาณประเสริฐ ติปาตุตตโม ต๋นสูงสุดล้ำเลิศกว่าสัตว์สองตี๋นตังมวล อนุตตโร หาผู้สมควรเสมอเหมือนบ่ได้ เสมอเหมือนบ่ได้ พุทธมังคละมหากัมมะ ผู้ใดได้หว่านไหว้พุทธมงคล สัพพะทุกขา ปะมุญจะเล จักเอาต๋นป่อยป๊นจากตุ๊กข์ยาก สัพพะอุบาทกังวล ธัมโมมังคละสัมพุทโธ พระธรรมมงคลอันผ่องแผ้ว กัมภีโร เลิกแลบยิ่งแล้วสุดประมาณ พุทธโส ตุตตโส คนบ่มีผานญาณอันหันยาก อนงอันเป๋นธรรมจาติอันอ่อนอ้อยสุขุมาล ธัมมมังคละมหากัมมะ คนใดได้เถิงธรรมมังคละเลิศ สัพพะพยา ปะมุญจะเล จักป๊นภัยอันเกิดได้ในตั๋วต๋น อันเป๋นมหาผลผ่องแผ้ว สังโฆ มังคละสัมพุทโธ พระสงฆ์ผู้เลิศแล้ว มิ่งมงคล ทักขิณโย เป๋นนาบุญต๋นวิเศษ ทักขิณาเขตมหาผล อนุตตโร สูงสุดหาประมาณบ่ได้ สังฆมังคละมหากัมมะ บุคคลใดได้ไหว้และปู๋จา สัพพะโรคาปะมุญจะเล ก็จักได้ป๊นจากโรคาอันใหญ่ หลีกเว้นได้หมู่เวลา ขออัญเจิญพระติรัตนาสามดวงพระแก้วเจ้า มาปกห่มเกล้าหมู่ศรัทธา หื้อเปิกป๊นพยาอุบาท สัพพะพยาธิและกังวล จ๋ำเริญต๋นไปใจ้ๆ นั้นจุ่งจักมี แจ้งแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มาเต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สัพพีติโย จุ่งหื้อเป๋นขัวคำผิวผ่อง วิวัชชันตุ เป๋นตี้มั่นหน่องเก่าปัน สัพพะโรโค พยาธิจุอันจุสิ่ง หื้อดับม้วยมิ่งกาไก มโนภาวะ หื้อได้จ๋ำเริญใจ๋จุค่ำเจ๊า หื้อสุขัง พลัง สุขเตี้ยงเต๊าเปรียบเมืองสวรรค์ อภิวาทนะสีลิสสะ นิจจัง มั่นเตี้ยง อย่าฮู้ความเหงี่ยงไปมา จัตตาโร ธัมมา ผายโผด หื้อได้ยาวโยชน์สถาวร นั้นจุ่งจักมี เตี้ยงแต๊ดีหลี อายุ วัณโณ สุขัง พลัง ก็ขอหื้อได้ฮับปอนพระธรรมเตสนา ได้หื้อตานอานิสงส์ผ้าจ๋ำนำวัสสา ตี้ได้เตสนาหื้อมหามูลศรัทธา ป้อแม่ปี้น้องตังหลาย ได้สดับฮับฟังในวันศีล วันนี้เดือน 12 เหนือ ลง 14 ค่ำ เป๋นวันศีลหลวง วันเดือนดับ ในวันนี้เนาะ ญาติโยมตังหลาย ผ้าจ๋ำนำพรรษา เป๋นผ้าถวายตานตี้หลังออกพรรษา เป๋นบุญ เป๋นบุญทางเลือกตี้ควรมีในสังคมไทย กรณีผ้าจ๋ำพรรษา บ่เถิงห้ารูป ญาติโยม ก็ควรจะถวายผ้าอะหยังตี้มันถูกต้องต๋ามพระธรรมวินัย หื้อแก่พระตี้ได้อยู่จ๋ำพรรษา ก็มีผ้าจ๋ำนำพรรษาประเภทนึ่ง ผ้าจ๋ำนำพรรษานั้นได้มีความหมายกล่าวไว้ว่า เป๋นผ้าตี้ถวายแก่พระภิกษุสงฆ์ผู้อยู่จ๋ำพรรษาครบแล้วในวัดนั้น ภายในเขตจีวรกาล เรียกว่า เป๋นผ้าวัสสาวาสิกะ ผ้าวัสสาสิกะสาดก ผ้าตานนี่นะญาติโยม วัสสาวาสิกะสาดก สำหรับพระผู้อยู่จ๋ำพรรษาครบแล้ว แปลเป๋นไทยว่าเป๋นผ้าจ๋ำนำพรรษา โดยโปรดสังเกตว่าอยู่จ๋ำพรรษาครบแล้ว คือหลังจากออกพรรษาแล้ว บ่ใจ้ก่อนเข้าพรรษา หรือระหว่าง 3 เดือนในพรรษา เพราะฉะนั้นผ้าจ๋ำนำพรรษาก็คือผ้าถวายหลังออกพรรษาแล้ว ด้วยวัตถุประสงค์ตี้จะหื้อพระต้านได้มาผลัดเปลี่ยนจีวรชุดเก่าตี้ใจ๊มาตลอดพรรษา เพื่อใจ๊มาตลอดพรรษาหรือตลอดปี๋ตี้ผ่านมา แบบเดียวกั๋นกับผ้ากฐิน ก็ต่างกั๋นตี้กฐินต้องถวายเป๋นสงฆ์ตี้มีสงฆ์หรือพระสงฆ์อย่างน้อยห้ารูป อยู่พร้อมกั๋นแล้วในวัดนั้น ผ้าจ๋ำนำพรรษา ถวายเป๋นส่วนตั๋วแก่พระรูปใดรูปนึ่งก็ได้ ถวายแก่สงฆ์ก็ได้ สงฆ์ในกรณีนี้ก็จ๋ำกัดเพียงแต่สี่รูปขึ้นไป แต่มีสงฆ์อยู่ในกาลเวลานั้นแล้วก็ได้ ไปนิมนต์มาจากตี้อื่นหื้อครบองค์สงฆ์ก็ได้ ผ้าจ๋ำนำพรรษา ถ้าทายกทายิกาถวายเป๋นส่วนตั๋วแก่พระ ก็เป๋นปาฏิปุคคลิกทาน ย่อมเป๋นสิทธิ์ของผู้ตี้จะฮับตี้จะใจ๊ผลัดเปลี่ยนได้ทันที ผลก็มีเหมือนผลเหมือนกับได้ฮับกฐินเป๋นก๋านส่วนตั๋ว คือได้ผ้าผลัดเปลี่ยนจีวรสำเร็จเรียบร้อย ถ้าทายกระบุว่าถวายแก่สงฆ์เป๋นสังฆทาน พระผู้ฮับต้องนำผ้านั้นไปเข้าตี้ประชุมสงฆ์ คือพระสงฆ์อย่างน้อยสี่รูป นับรวมทั้งพระรูปตี้เป๋นผู้ฮับผ้าไว้ เพื่อขออนุมัติแบ่งผ้ากั๋น มีผ้าหลายผืน ถ้ามีผืนเดียวก็อนุมัติหื้อแก่พระผู้ฮับนั้นไป ก๋านกระทำเช่นนี้ก็เป๋นผลเหมือนกับผู้เข้าร่วมประชุมได้ฮับกฐินเช่นกั๋น แต่ถ้าในวัดนั้นมีพระบ่ครบสงฆ์ สามารถไปแสวงหาพระครบสงฆ์ได้ตี้อยู่อาจ หรือตี้อาจอู้หื้อเข้าใจ๋ว่าไปนิมนต์พระมาจากวัดอื่นหื้อมันครบองค์สงฆ์ องค์สังฆะ ในกรณีพระตี้มีบ่ครบห้ารูป เมื่อสงฆ์อนุมัติแล้วก็มีผลเหมือนพระผู้ฮับผ้าไว้ในกฐินแล้วเช่นกั๋น กฐินัง อัฏฐตัง โหติ นี่ก็เป๋นก๋านฮับผ้ากฐินนั้น ผ้าจ๋ำนำพรรษาตี้ถวายแก่สงฆ์ นี่ก็บางท่านก็เข้าใจ๋ว่าเป๋นผ้ากฐิน อันเป๋นตี้มาแห่งความเข้าใจ๋ว่าทอดกฐิน ถ้ามีพระบ่ครบก็สามารถนิมนต์จากตี้อื่นมาหื้อครบได้ ประเด็นนี้ก็เถียงกั๋นมาเมินมานานก็บ่จบบ่เสี้ยง แต่ถ้าสงฆ์ตั้งคณะทำงานขึ้นมาศึกษา ข้อยุติอย่างใดประกาศออกมา หื้อมันเข้าใจ๋แก่คนตังหลายแก่สงฆ์ตวย เพราะว่าก็อู้กั๋นมาเป๋นนับร้อยปี๋ตี้ผ่านมา คนนั้นก็ว่าถูก คนนี้ก็ว่าถูก โดยอ้างเหตุหลายประก๋าน ก็ได้กิ๋นได้ตานกั๋นมาโดยตลอดนับเป๋นร้อยๆ ปี๋ตี้ผ่านมาสำหรับจาวไทยเฮา เฮาก็เป๋นผู้ตี้ได้สืบทอดอายุพุทธศาสนา ได้ตานไปก็เป๋นพระรานิสงส์ ผู้ใดปรารถนาจะสร้างบุญสร้างบารมี เจิญจวนได้ทำบุญผ้าจ๋ำนำพรรษาแก่สงฆ์ ก็เกิดเป๋นประเพณีบุญตี้ในสังคมไทยก็จะเป๋นช่องทางหื้อเปื้อนมนุษย์ได้บำเพ็ญเพิ่มขึ้นอีกทางนึ่ง คู่ไปกับบุญกฐิน ก็จะเป๋นก๋านประดับประคับประคองบุญกฐิน บ่หื้อปริตรผิดพุทธานุญาตไปอย่างนึ่งด้วย วัดตี้มีพระพรรษาบ่เถิงห้ารูป อยู่จ๋ำพรรษาก็ได้ผ้าจ๋ำนำพรรษานี้ถวายตานเป๋นสังฆทาน เป๋นก๋านตอบกฐินแตนก็ได้ นี่ก็ถวาย ได้หื้อพระวัดอื่นมาร่วมเป๋นสังฆกรรม ก็เป๋นสิ่งตี้ได้หาตางออก ได้ทำได้เหมือนกั๋น ว่าหื้อพระสงฆ์เปิ้นได้อยู่พรรษาแล้วก็บ่ได้อานิสงส์อะหยัง นี่ก็เป๋นเรื่องตี้ดีตี้เฮาควรทำในสังคมตี้ได้อู้กั๋นยังบ่จบบ่เสี้ยงกั๋นนี้ วันนี้ได้มาอู้มาจ๋ากับปี้น้องต้านคนฟังตังหลาย ก็ขอยุติอำลาเวลารายก๋านไปเพียงเต้าอี้ก่อน ค่อยปะค่อยปบกั๋นในเมื่อค่ำยามเย็นต่อไป ขอหื้อทุกต้านอยู่เย็นเป๋นสุขกั๋นถ้วนหน้า ในวันศีลหลวง 12 เหนือ ออก 12 เหนือแฮม 14 ค่ำ หรือว่า 12 เหนือลง 14 ค่ำ วันเดือนดับหน ในวันนี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง